핑크도 있죠. 핑크도 있고요. 요거는요, 원하시는데 붙이시면 되고, 방향 조절됩니다. 이렇게 서큘레이터처럼 방향 조절되고, 뭐 얘가 앞에 붙였더니 방향에 방해가 된다면 여기다 붙여도 돼. 원하시는데 붙여. 이것도 귀엽네요. 이렇게 방향에 방해가 안 되게. 이런 식으로 빼꼼하게 붙여가지고, 요 리본이 그거 한 번 더 누르면 세기 조절됩니다. 요거 시원해요. 지금 뭐 에어컨 이런 거 안 틀었는데도 굉장히 시원합니다. 소리 들리세요? 방향 조절 되고요. 요렇게 너무 귀엽죠? 너무